거래 수수료가 없는 무료 매물 촬영 접수는 부동산 직거래 TV. 지금 바로 전화 주세요. 구독, 알림 설정, 좋아요 꼭 부탁드릴게요. 안녕하세요. 부동산 직거래TV입니다. 오늘 부동산 물건이 아니고요. 아주 획기적이고 핫한 물건이 있어서 소개할까 합니다. 특히나 겨울철 같은 경우는 찜질방 많이 가시죠. 찜질방 많이 가시는 이유가 우리 몸에 체온을 올리기 위해서 가시는 경우가 상당히 많습니다. 우리 몸에 체온을 1도만 올린다고 해도 면역력은 5배가 늘어난다고 합니다. 그래서 한국 사람들은 찜질방 문화가 아주 많이 활성화되어 있는 것을 알고 있습니다. 이 찜질방을 요즘에는 가정에서도 쉽게 만들어줄 수 있다고 하니까 그 점이 참 좋은 것 같습니다. 또 특히나 이동식 가정용 찜질방이 있다고 하니까 더욱더 핫하고 아주 좋은 소식이 아닐 수 없습니다. 방 하나를 완전히 개조해서 아파트라든지 일반 가정주택에서도 찜질방을 개조해 줄 수 있다고 하니까 그것도 역시 굉장히 좋은 소식인 것 같고요. 2.5평에서 4평 정도 이동식 찜질방을 만들 수도 있고요. 더 크게도 만들 수 있다고 하니까 다양하게 쓸 수 있다고 볼 수 있습니다. 특히나 아궁이 부엌으로 해서 구들과 또 온수 보일러를 같이 조인해서 쓸 수 있다고 하니까 굉장히 좋은 것 같습니다. 물론 따로따로 같이 쓰지 않고 따로따로 쓸 수도 있고요. 예, 매장 위치는 남원에서 지리산 IC 쪽으로 나가면 이 지리산 톨게이트가 있습니다. 지리산 톨게이트 쪽에서 대략적으로 300m 정도 내려가게 되면 이쪽에 매장이 있습니다. 여기에는 이동식 찜질방도 여러 개가 있기 때문에 구경도 할 수 있고요. 직접 체험할 수 있기 때문에 그 점을 참조해서 보시고요. 예, 이동식 농막 같은 경우는 대부분 굉장히 크죠. 근데 여기 같은 경우는 지금 찜질방 같은 경우는 대부분이 4평 기준이나 2.5평 기준이 상당히 많습니다. 그래서 이동식으로 이렇게 갖고 갈 수 있기 때문에 굉장히 좋고요. 특히나 이쪽 안쪽부터 시작해서 전체적으로 굉장히 마감 처리가 잘 되어 있습니다. 이 4평 같은 경우는 밑에 들어가는 황토만 해도 2.5톤 정도 들어간다 보니까 굉장히 많이 들어간다고 볼 수 있고요. 2.5톤 같은 경우는 황토가 2톤 정도 들어간다고 합니다. 그리고 생황토를 옆에 전부 다 해서 하나하나 마감을 했기 때문에 굉장히 좋고요. 편백나무로 해가지고 다 마감을 했기 때문에 굉장히 향기도 좋고 좋습니다. 안에는 후끈후끈하고 굉장히 따뜻하게 되어 있고요. 이 구들로 되어 있는 것은 40도에서 100도까지 올릴 수 있다고 하니까 굉장히 찜질방에 큰 효과를 볼 수 있는 것 같습니다. 그리고 온수 보일러 같은 경우는 85도까지 올릴 수 있다고 하네요. 그리고 실내 온도 같은 경우는 40도에서 50도까지 올릴 수 있다고 하니까 굉장히 많은 온도를 올릴 수 있다고 볼 수 있습니다. 그래서 찜질방의 효과를 확실히 볼 수 있고요. 예, 형태는 이런 식으로 해서 여러 형태를 만들 수가 있습니다. 앞에 쪽에는 데크를 이렇게 깔아가지고 만들 수 있고요. 뒤쪽에는 찜질방을 활용할 수 있게끔 아주 멋지게 만들 수 있습니다. 창호는 3중창으로 해서 페아리로 해가지고 전체적으로 마감을 다 해놨다고 보시면 되고요. 이렇게 황토로 해가지고 전체적으로 마감을 할 수도 있습니다. 그리고 옆에 쪽에는 전부 펜백이라든지 이런 부분으로 해서 나무 톤으로 다 때려 놓기 때문에 굉장히 이쁘게 보인다고 볼 수 있습니다. 예, 안에 구조는 이런 식으로 되어 있습니다. 예, 여기에서 보시는 것처럼 아궁이 부엌으로 해가지고 이렇게 만들어 놓은 것도 있고요. 아궁이 부엌하고 온수 보일러를 같이 조인해서 만든 경우도 있습니다. 같이 쓰시는 경우가 더욱더 좋을 것 같습니다.
예, 여기에서 보시는 것처럼 창호는 양쪽으로 이렇게 되어 있습니다. 위쪽으로 하나가 되어 있고 옆쪽으로 해가지고 굉장히 큰 창호도 있습니다. 삼중 창호로 해서 폐화유리로 전체적으로 마감을 했고요. 안쪽 같은 경우는 생황토로 해가지고 이렇게 마감을 했기 때문에 굉장히 좋다고 볼 수 있습니다. 반사열도 그만큼 따뜻하게 이게 나온다고 보시면 되고요. 예, 여기에서 보시는 것처럼 바닥이 워낙 뜨겁다가 보니까 여기 편백 깔판으로 해서 이렇게 덮어놨습니다. 예, 이 편백 깔판 같은 경우는 기본 옵션이 아니라고 합니다. 하지만 제가 현장에 갔을 때 기본 옵션으로 해서 설명을 했기 때문에 우리 사장님께서 부동산 직거래 TV를 통해서 오신 분들한테는 이 깔판을 무료로 드린다고 합니다. 그 점을 참조해서 보시고요. 만약에 구입을 한다고 했을 때는 꼭 혜택을 받아보시기 바랍니다. 현장에 가서 직접 보여드리면서 설명해 드리겠습니다. 현장에 도착했습니다. 오늘은 핫한 소식을 갖고 한번 소개해 보겠습니다. 오늘 제가 소개할 매장은 바로 요 매장입니다. 앞쪽에는 찜질방 형태로 해가지고 이렇게 만들어 놓은 것이 한 3가지 종류가 있고요. 안쪽에 들어가면 찜질방을 할 수 있게끔 아파트나 주택에서 할 수 있게끔 멋지게 되어 있습니다. 하나하나 소개시켜 드리겠습니다. 이쪽은 4평 정도 되어 있고요. 데크가 있고 안쪽에는 멋지게 되어 있습니다. 황토로 해서 미장이 되어 있고 안쪽에는 생황토로 되어 있기 때문에 굉장히 잘 되어 있다고 보시면 될 것 같아요. 예, 이쪽에는 2평 방 정도 해가지고 멋지게 되어 있는데 2명이 들어가서 찜질을 하시면 딱 좋을 것 같습니다. 예, 이쪽은 형태는 다르지만 찜질방은 4평 정도 되어 있다고 보시면 될 것 같아요. 외장만 조금 달리 되어 있습니다. 메탈 사이팅으로 되어 있기 때문에 그 점을 참조해서 보시고요. 지금 형태는 여러 형태로 될 수 있다고 보시면 될 것 같아요. 사이즈도 2평 반에서 4평 정도 이렇게 되어 있기 때문에 다양하게 나온다고 보시면 되겠습니다. 예, 여기에서 보시는 것처럼 구들 형태로 되어 있는 게 있고요. 안쪽에 보면 온수 난방으로 해가지고 되어 있는 게 있습니다. 아니면 2가지를 같이 조인해서 써도 되고요. 장작으로 하는 것은 4개에서 5개만 떼면은 40도에서 100도까지 나온다고 하니까 상당히 오래 쓸 수 있다고 합니다. 그 점을 참조해서 보시고요. 예, 입구는 이렇게 되어 있습니다. 위쪽에 지금 현재 보면 위쪽은 펜백으로 해가지고 누바로에서 다 마감이 되어 있고요. 밑에 쪽은 이렇게 데크로 해가지고 멋지게 되어 있습니다. 예, 들어오면은 이렇게 아늑하게 되어 있습니다. 위쪽에 지금 현재 보면 펜백으로 해가지고 누바로에서 전체적으로 이렇게 마감 처리를 잘 해놨습니다. 그리고 여기는 온수 보일러로 해가지고 이렇게 만들어 놨고요. 밑에 바닥 같은 경우는 황토 대리석으로 해서 이렇게 깔끔하게 마감이 잘 되어 있습니다. 옆에 쪽에는 핀백루바로 해서 한 바퀴를 쭉 이렇게 돌려놨네요. 예, 온수 보일러로 되어 있는 것은 여기에 보면 2.4W가 있고 1.2W가 있습니다. 1.2W 같은 경우는 한 달 내내 만약에 전기세를 생각한다고 했을 때는 4만원 정도 나온다고 보시면 되고요. 2.4kg 정도 된 것은 7만원 정도 나온다고 보시면 되겠습니다. 만약에 밤에만 활용한다고 했을 때는 그 반 정도 생각하면 거의 맞겠네요. 예, 안쪽에는 이렇게 쇠황토로 되어 있기 때문에 물로 닦은다고 했을 때는 이 황토가 그대로 일어날 수 있는 요인이 된다고 보시면 될 것 같습니다. 아주 친환경적으로 되어 있다고 보시면 되고요. 여기도 지금 보면 유리창도 3중으로 해서 폐화유리로 해가지고 되어 있습니다. 그래서 아주 따뜻하게 해가지고 두껍게 되어 있기 때문에 그 점을 참조해서 보시고요. 요 4평 정도 되면 밑에 쪽에 황토가 대략적으로 한 2.5톤 정도 들어간다고 보시면 되고요. 지금 2평 반 같은 경우는 2톤 정도 들어간다고 보시면 되겠습니다. 위쪽은 이렇게 해서 LED로 해서 불은 다 되어 있고요. 여기 같은 경우는 대략적으로 한 3명 정도 이렇게 해서 찜질을 하시는 것이 아주 좋을 것 같네요. 안에 들어오면 굉장히 훈훈합니다. 예, 여기도 구경하는 집으로 해가지고 이렇게 만들어 놨네요. 한번 둘러보겠습니다.
황토로 해서 다 마감이 되어 있고요. 옆에 쪽에는 누바 쪽으로 해가지고 아주 잘 되어 있습니다. 조그만하게 되어 있기 때문에 한 2.5평 정도 되어 있다고 보시면 되고요. 위쪽은 펜백으로 해서 마무리가 이렇게 다 되어 있고요. 밑에는 데크로 해서 이렇게 되어 있습니다. 예, 뒤쪽으로 오게 되면 여기 같은 경우는 구들로 해 가지고 되어 있습니다. 예, 안쪽에는 이렇게 장작을 뗄 수 있게끔 이렇게 되어 있고요. 한 4개에서 5개 정도만 뗀다고 생각했을 때 40도에서 100도까지 올릴 수 있다고 하니까 그 점을 참조해서 보시고요. 굉장히 활용성은 좋게 되어 있습니다. 이 찜질방 같은 경우는 여기서 보시는 것처럼 온돌하고 온수 난방이 같이 조인이 되어 있다고 보시면 되겠습니다. 예, 옆에 쪽에 이렇게 굴뚝이 이렇게 쭉 되어 있고요. 목초역이 떨어질 수 있게 이 밑에 쪽으로 이렇게 되어 있습니다. 네, 목초역이 이쪽으로 떨어질 수 있게끔 만들어져 있다고 보시면 될 것 같아요. 예, 안쪽도 한번 보겠습니다. 안쪽도 굉장히 잘 되어 있습니다. 예, 이 안쪽에 들어오게 되면 안쪽도 굉장히 훈훈하고요. 예, 바닥은 굉장히 뜨겁게 되어 있기 때문에 여기에서 따로 이렇게 앉아 있기가 조금 힘들다고 볼 수 있고요. 위쪽으로 이렇게 펜백으로 해가지고 전체적으로 다 짜놨습니다. 짜놓은 펜백 같은 경우는 전체적으로 옵션으로 딱 들어간다고 합니다. 그 점을 참조해서 보시고요. 옆쪽에 아까도 보신 것처럼 생황토로 해서 이렇게 전부 마감이 다 되어 있습니다. 예, 여기에는 구들도 되어 있고 여기에 온수 난방까지 같이 된다고 보시면 될 것 같아요. 그래서 두 가지를 같이 조인해서 이렇게 되어 있다고 보시면 되고요. 예, 온수 난방만 따로 해도 되고요. 구들로 해서 따로 해도 됩니다. 아니면 온수 난방하고 구들을 같이 해서 조인해 갖고 써도 됩니다. 가격은 한 200~300만원 정도 차이 난다고 하니까 그 점을 참조해서 보시고요. 지금 여기에 보면 굉장히 잘 되어 있습니다. 안쪽에 보면 생황토로 해가지고 마감이 잘 되어 있고요. 밖에 쪽에 볼 수 있게끔 창도 이렇게 크게 되어 있습니다. 이 창 같은 경우는 3중 창으로 해서 폐화유로 되어 있고요. 밖에서는 잘 안 보이고 안쪽에서는 이렇게 잘 보이게 되어 있습니다. 예, 위쪽에는 전체적으로 펜백으로 해가지고 이렇게 만들어져 있기 때문에 아주 나무향이 많이 난다고 보시면 될 것 같아요. 예, 밑에는 황토 대리석으로 해서 이렇게 전체적으로 마감은 다 되어 있기 때문에 그 점이 좋다고 볼 수 있습니다. 이렇게 되어 있어요. 예, 이쪽은 4평짜리로 되어 있고요. 외벽은 황토로 해서 전체적으로 마감이 이렇게 잘 되어 있습니다. 예, 여기에는 아궁이 부엌으로 해가지고 돼 있다고 보시면 되고요. 온수 난방은 안 돼 있습니다. 그 점 참조하시면 될 것 같고요. 예, 여기도 지금 보면 여기에 목초액이 떨어질 수 있게 이렇게 만들어져 있고요. 굴뚝은 이쪽으로 해서 멋지게 이렇게 되어 있습니다. 예, 집에 옆에 쪽에 갖다 놓기에는 사이즈가 상당히 좋습니다. 4평 정도 돼 있고요. 4명 정도 찜질하기는 굉장히 좋습니다. 안쪽도 나무 향기가 굉장히 잘 납니다. 위쪽은 펜백으로 해가지고 전체적으로 마감이 돼 있고요. 옆쪽 테두리도 이렇게 해서 펜백으로 마감이 되어 있습니다. 이쪽에는 온수 보일러가 안 되어 있기 때문에 그 점을 참조하시고요. 밑에 쪽은 똑같이 황토 대리석으로 이렇게 마감 처리를 잘 해놨습니다. 그리고 여기도 창이 굉장히 크죠. 저 바깥쪽을 잘 볼 수 있게끔 되어 있고요. 밖에 쪽에서는 안쪽이 보이지 않습니다. 3중 창으로 해서 폐화유로 되어 있기 때문에 단열은 굉장히 잘 된다고 보시면 될 것 같아요. 예, 사무실 안쪽으로 한번 들어와 봤습니다. 사무실 안쪽으로 들어오면 지금 찜질방 형태로 해가지고 3가지 형태로 할 수 있습니다. 옆에 쪽에 이렇게 보이는 것처럼 펜백 누바로 해가지고 전체적으로 이렇게 할 수도 있고요.
그리고 옆에 보면 황토로 해가지고 이게 한지로 딱 만들어서 멋지게 이렇게 만들 수도 있습니다. 그리고 저쪽에 생황토로만 해가지고 이렇게 만들 수도 있고요. 여기도 찜질방이 되어 있기 때문에 참조적으로 제가 하나 보여드리겠습니다. 예, 여기는 아파트를 갖다가 개조해서 만든다고 했을 때는 이런 형태로 된다고 보시면 될 것 같아요. 굉장히 멋지죠? 이런 식으로 해가지고 잘 돼 있고요. 밑에도 지금 현재 온수 보일러로 해가지고 옆에 쪽에 여기에 보시는 것처럼 이렇게 만들어 놨습니다. 예, 모다 소리도 굉장히 조용하죠? 이 온수 보일러 장점이 여기에 있는 것 같습니다. 예, 안쪽으로 열어보면 이렇게 되어 있고요. 모다 소리도 굉장히 조용합니다. 그리고 이 정도로 평수라고 했을 때 한 달 내내 뗀다고 해도 거의 7만원 정도만 생각하시면 되고요. 밤에 잘 때만 이렇게 뗀다고 했을 때는 그 반 정도 들어간다고 보시면 되겠습니다. 옆에는 이렇게 펜백루바로 해가지고 전체적으로 마무리는 잘 돼 있고요. 그리고 여기 벽에 보면 생황토로 해서 한지로 이렇게 쭉 마감되어 있는 이 부분도 상당히 잘 되어 있습니다. 이 부분이 아닌 생황토로만 해가지고도 만들 수 있고요. 아니면 여기에 지금 현재 보시는 것처럼 위쪽이나 밑에 쪽이나 옆에 쪽이나 전체적으로 펜백으로 해가지고 뉴바로 해서 잘 만들 수 있다 하니까 그 점을 참조해서 보시고요. 이 바닥 같은 경우는 지금 현재 보면 한지장판으로 해가지고 이렇게 장판도 만들 수 있다고 합니다. 바닥은 두 가지 종류가 있습니다. 이렇게 한지장판으로 해가지고 멋지게 만들 수도 있고요. 예, 이쪽에서 이렇게 보시는 것처럼 SPC로 해서 이렇게 마무리를 할 수도 있습니다. 바닥은 두 가지 종류로 해서 이렇게 마감을 할 수 있다고 생각하시면 되고요. 예, 이쪽에서도 한번 보여드리겠습니다. 이런 형태로 해가지고 돼 있고요. 찜질방 형태가 잘 돼 있고요. 워낙 따뜻하게 돼 있기 때문에 그 점을 참조해서 보시고요. 가정에도 이렇게 만들 수 있다고 생각하시면 되겠습니다. 세 가지 형태로 마무리할 수 있다고 합니다. 사무실에서 본 것처럼 펜백루바로 해가지고 전체적으로 마무리할 수도 있고요. 황토로 해서 한지로 지금처럼 이렇게 이쁘게 만들 수도 있습니다. 아니면 생황토로 해가지고 있는 자체로 해가지고 멋지게 만들 수도 있다고 하니까 그 점을 참조해서 보시고요. 지금 현재 이 방 같은 경우는 3평 기준으로 했다고 합니다. 3평 기준으로 했을 때 대략적으로 900만원 정도 들어간다고 하고요. 온수보일러 자체가 굉장히 조용하고요. 또 특히나 지역 온수보일러 같은 경우는 2.4W 기준으로 해서 3평 정도 돌릴 수 있다고 하니까요. 한 달 기준으로 했을 때는 7만원 정도 전기세가 들어간다고 보시면 되고요. 밤에만 뗀다고 했을 때는 그 반이 들어간다고 보시면 되겠습니다. 상당히 저렴하게 잘 활용할 수 있기 때문에 그 점을 참조해서 보시고요. 찜질방도 쓰고 아니면 온수로만 해가지고 쓸 수도 있다고 하니까 그 점을 참조해서 보시기 바랍니다. 여기에서 마무리하도록 하겠습니다. 안쪽에 들어오게 되면 이렇게 펜백하고 생황토로 전체적으로 마무리가 깔끔하게 되어 있고요. 밑에 바닥 같은 경우는 황토 대리석으로 되어 있기 때문에 굉장히 잘 되어 있다고 보시면 되겠습니다. 밑에 바닥이 뜨거울 정도로 굉장히 뜨겁다고 보시면 되고요. 그냥 서 있기는 어렵다고 볼 수 있습니다. 예, 옆에서 지금 현재 보시는 것처럼 전체적으로 펜백으로 해서 이렇게 짜가지고 하나씩 만들어 준다고 합니다. 이건 옵션으로 들어간다고 보시면 되고요. 옆쪽에 지금 창호 같은 경우는 폐하유리로 해가지고 3중창으로 이렇게 돼 있다고 보시면 될 것 같아요. 밖에서는 보이지 않고 안쪽에서만 볼 수 있게끔 이렇게 돼 있고요. 그리고 2.5평 같은 경우는 데크 포함해서 세 가지 형태로 나눠진다고 보시면 되겠습니다. 지금 현재 보면 아궁이 부엌이 있고 여기에 보시는 것처럼 온수 보일러가 있는데 두 가지를 같이 조인해서 쓸 수도 있고 따로따로 쓸 수 있기 때문에 그 점을 참조해서 보시고요. 만약에 조인해 가지고 같이 겸용으로 쓰신다고 했을 때는 2~3평 정도 차이 난다고 보시면 되겠습니다. 2.5평 같은 경우는 2,100에서 2,500 정도 들어간다고 보시면 되고요. 4평 같은 경우는 2,500에서 2,900만원 들어간다고 보시면 되겠습니다. 그리고 아파트나
주택에 설치할 수 있는 세평 기준 같은 경우는 대략적으로 900만원 정도 들어가신다고 보시면 되겠습니다. 만약에 여기에 관심이 있는 분들은 댓글창 바로 위쪽에 설명란에 사장님 전화하고 주소 나와 있으니까 관심이 있는 분들은 그쪽으로 전화 주시면 되고요. 우측 상단에는 제 전화번호 있습니다. 문의 전화나 촬영 협조 받고 있으니까 그쪽으로 전화 주시면 성심성의껏 찍어서 올려드리겠습니다. 부동산 찌끄러TV 구독, 좋아요, 알림 설정은 꼭 해놓으셨다가 유익한 정보 되시고요. 감사합니다. 부동산 찌끄러TV였습니다.